잘 잤어? 잘 잤겠니? 저희 신혼인데 코골이 때문에 각방까지 생각했어요. 근데 요즘 약국에 이런 게 있더라고요. 이거 스노킬이라고 하는 건데 자기 전에 코에 뿌리기만 하면 코골이가 줄어든다고 해서 한번 속는셈 치고 써봤어요. 이게 좋은 게 스테로이드 없는 제품이라 내성 걱정 없이 매일 쓸 수 있고 자연 유래 보습 성분으로 비강을 촉촉하게 해주면서 숨 쉬는 게 좀 더 편해지는 느낌? 온누리 약국이 직접 개발하고 KFDA 식약처 인증까지 받아서 믿고 쓰는 느낌도 있고요. 알아보니까 테이프를 붙이거나 코밴드도 있던데 불편하고 잘 때 쉽게 떼어지잖아요. 이건 그냥 자기 전에 뿌리면 끝이라 편해요. 나 간만에 너무 잘 잔 것 같아요. 나도 자기 덕분에 오늘 너무 잘 잤어. 지금 최저가라고 하니까 코골이 있는 분들 제발 하나 사세요.